뽀로로 정말 사랑해 사랑해 크로나 정말 고마워 고마워 패티랑 루피 에디 좋아해 우리는 모두 친한 친구야 포비야 정말 사랑해 사랑해 에디야 정말 고마워 고마워 통통이 뜨뜨로디 좋아해 우리는 모두 친한 친구야 친구야 정말 사랑해 친구야 정말 고마워 친구야 정말 정말 좋아해 우리는 모두 친한 친구야 사랑해 오늘 선물 뭐 받았어 유치원에서 미역 근데 왜 목소리가 그래 너무 소상해 왜 미역 받았어 미역 맛있어 너 미역국 좋아하잖아 뭐 받았으면 좋겠는데 과자 과자 엄마 그래서 과자 사줬잖아 그렇지 그래도 싫어 고마워 엄마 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 아